呀，有人啊。啊，也當个電視屏幕啦。一樣啊，乜一樣啊。啊，有个電視屏幕啦。係啊，一樣啊。這個啦。啊。Mana 155，咩，你salah咯。呀，當个事情是無啦，但咩做吧？咩啦，你salah咯。呀。啊，你看。你看啊。Kenapa佢毋係為出電視啦？廣告啊。啊，你看廣告啊，你有看啊，你有先出電視嘛？啊，佢係有出電視啊，你有看無啦？啊。兩禮拜咩？你超時啦。你尋無幾百公，當過有超時，佢看个也是。無，該快了，該是154有咩啊？佢可能在當過超時，佢兩天是21、25、24啊，該咩佢看了啊？該快了啊！你兩阿媽可能咧死啊啦，阿媽可能咧死啊，呀呀！而且佢出一件事，阿媽可能咧死啊，啊，無騙你吧，人從肚裡報應的吧。呀，著啊！有無騙你啊？一樣啊！𠊎講𠊎也看salah。你coba lihat. Ternyata, ternyata，差不多開出咧死啊啦，bro。用佢無打到，真个會傷个死啊！就這樣。看沒事？有吧？啊，𠊎講可能係154kan，就上海。無變啊。這個時間吧，該東西佢會出電視。這個係咱啊，像該大馬線了啊，你等下想一下咯。你也免出電視，我用感受啊。去了，去了，去了，呀，就像出名。𠊎有理貼你咩？用理貼你咩？你講。𠊎敢釣个吧？𠊎釣人家毋會釣，你若𠊎釣就係你有啥通啊？啊，你有理人喊人啊，用人，去了，去了，呀，這是用人。做人嘛，哪好用人啊？我等創了一本，我畢業啊，你輸𠊎萬萬個啊！你輸萬個咯，你輸你个朋友家咯，輸輸輸輸輸，你有人踢！你敢釣咯？我也免求真時時會買香。莫減伯公个香。Ya, namanya你有人kan，兄弟就你無本事買啦，哎喲，真鴨拗你啊！你恁少理人咯。人生愛盡人會啊！還係講足真理話，毋會講啊，變小理啊！𠊎敢講你，𠊎敢講你有變。你團體啊，佢係真个人來說老實个。佢可以團體啊，有班人啊，講來真親近哦。哇，有影咩佢生日哦。爭一落去，佢就會神經緊接个咯。喊佢來，你想利用𠊎樣个咩？毋曉。該老功課了啊，毋曉用行个啊。𠊎佮這班現代人了啊，𠊎自從無殺幾條人都介紹分你啥都，還無幾個最害个啦，四三六啊，毋曉啦，嘛。可能𠊎兜啥本事，免用个殺死片有一樣大人啊。喏，就會啊。你話𠊎毋知種一班人个腦屎啊，房間。啊，𠊎真認為啊，毋識見過無鐳人，對吧？你吂曾敢用鐳人世間，你莫講這話啊。你幾多歲時間到，𠊎恁呢啊。但莫，麼人家harga diri，人家嚴打harga diri，用鐳去翕啊。恁大結惡呢。你就恁威風个，你嘴鳥叫个，bagi𠊎有你最硬人啊。𠊎問你句話，你有鐳个，買你个嚴打做細隻。你妹子分人做細隻就得嘛，你番婆分人做細隻就得嘛，你恁樣想。啊。你很忙啊？免哦，你，begitu你个妹子呢？Emangnya在工廠大咩？你正常个人咩？毋正常个人，你燒高个人。Kalau你有鐳去人交大婆細隻，意思恁樣想法个啊？你講个應該，𠊎無恁樣个人了啊，𠊎無就恁威風交大婆細隻，𠊎最惱个𠊎哪裡啊？Karena你nggak pernah berpikir waktu你當初你佮你番婆結婚，你苦个意思用麼个？你有鐳做該个啊？Bagi𠊎你無用个人啊。𠊎人个方老師講啊，𠊎無harga人家樣个身份啊，𠊎自家个嘛。對吧？交講交細隻，講个撩人个親好啊，老師講那樣。有無便宜咯？𠊎往擺做人个保鏢啊，做人个車夫啊，正當人來个啊，做个頭來个啊。佢靠細隻个老婆个真好啊，佢真正个。佢老公袂聽𠊎無，佢老婆聽，tapi𠊎無，𠊎無聽佢老公个話啊，𠊎無做這惡。𠊎老實講你聽啊，用社會講啊，老公兄弟啊，喂啊喂啊喂，你真个講你聽，𠊎看佢老婆真推高，老婆真好，佢真努力。𠊎講你不用聽个啦，像𠊎樣，𠊎可能係講做主个工作，tapi𠊎人毋會做這惡。你老公做錯，就當𠊎講錯，salah，就講salah。Tapi老公時時得𠊎，𠊎無好。去啊喂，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 每每𠊎pasti講佢話。有位也出門，佢老婆答問𠊎，就答問𠊎，所以不會去幫忙，𠊎主要誠實咯。𠊎咩係老子出門去吧，佢老婆今年想佢老公，tapi老公真騙啊，你另外一半恩嘛。所以你講早餐大娘啊，老公也不要不要不要，有，你無多一出屋下裡去愛啥，去愛啥，去愛啥，去愛啥。你就嘛，每每日你問佢一，佢去啊喂，你嘛啊喂，啊，你就知啊。𠊎你有講个，總有娘个講。可是你愛个，你知啊。你老公真看落去。話來啦，我講你，娘个，佢老公講个，我講个毋對哦，𠊎有騙哦，你愛做，𠊎有佮你用做啊，你做這惡啊，你害到𠊎啊，你老婆練好啊？你無啊？𠊎有麼个騙你？你看出𠊎樣哦？𠊎無食仰个鐳啊！𠊎無做仰个工作啊！你鬧𠊎鬧會死啊！看出𠊎樣。你等𠊎死嘛？啊！等下𠊎英雄樣做人啊！𠊎無問人家家庭弄搞个，𠊎無用對答忒个。等下你老公對，答講對啦。著啊！𠊎毋會，毋會那個幫啊幫錢啊，幫錢啊，佢來人從幫嘿。𠊎教訓你，𠊎乜毋會做錯，𠊎無做錯个。你最害都明啊最害，你做錯都明啊做錯啊。到底你那到麼時間通啊吼？𠊎都無報佢啊，佢假使掉啊，佢老婆講，𠊎學佢老婆聽啊。最尾你老公講一下，𠊎應有講啊，看下你老公個比啊。𠊎應有騙啊，但係𠊎講毋出來，𠊎毋會講，tapi你老公特別當時會講啊，有个無佢講啊，甲自家話來講啊，佢意思啊，𠊎驚𠊎嗎？可能𠊎無回應佢家庭啊，要有就人笑講啊，面子洗手啊，𠊎結婚有人，啊，佢連騙佢老婆講佢無出去搞事情啊。Itulah akibat。就沒用功死咯。你不要驚啊，你salah了。道理就該啊。你不要驚啊，哎，救命啊，該些啊。哎，你才錯，𠊎毋會用，𠊎毋會有罪哦。𠊎無講你強，𠊎無講你好，你都做毋對。佢鬧𠊎鬧大，就係被佢維護強。佢維強啊，講你聽一下。真正鬧𠊎个，佢老婆真正好，佢屋下人真正好个。啊，你講个最過一種咯，老師我心痛啊，沒想。佢每日頭，佢來去先生來嘛。𠊎摩托坐个車，中下啦，坐鹽糖个中下，佢驚對頭手摩托入去。佢罵𠊎，逼𠊎敢會開，佢來幫𠊎啊。𠊎，佢講壞𠊎，講你坐車敢會再講話，𠊎教壞，你摩托無人了啊，面前保護𠊎，你來把𠊎衝出人來，放佢落下。叫你賠啊，𠊎都會賠，𠊎講，𠊎命命收个存心咯。佢兜命會死，一隻無想到，𠊎講啊，𠊎就你摩托驚爆手啊。90个車嘛，佢辦到90啊，也係另外摩托保護𠊎，面前這樣，佢有車正會衝落去啊。𠊎講傻，傻命還做無，面當个，面當，我咪面當，敢像我頭尾傻个。佢驚我爆啊，真正咪幾百，𠊎真真正正去照顧个天。佢驚咧，叫隻按到个驚咧，面前个驚無爆啊，你相信啊？彈出去啊，打床大樹啊，佢摩托入手啊。Tapi摩托肚人了，有13多個个，全部無在啊，無一上到，𠊎都無上到，上車，就等驚啊，你敢會賠个摩托？Tapi無賠，佢來幫𠊎，講牧師講，𠊎都真正對人就講，你上世了，毋係𠊎認識佢樣个，𠊎講，𠊎講佢種好聽了，𠊎个人都無大了啊。像看到女人了，咱你好玩就會玩，嘎嘎落水天了。𠊎係好死了，𠊎坐去死个啊！無死咯，佢都信徒人啊，tapi毋會死个，敢無都驚都毋會爆，該才90个車。因為頭暗个之時，你都啥間裝神堂，穿个是，我有牧師个頭暗轉啊。𠊎講頭暗了，另外一發過圖了，𠊎都4、5點个接佢了。啊，都滅了滅，敢會發過圖，𠊎講，敢無都暴風啊，本人啊。就你無翻譯，就也無神堂會當了。神堂絕對吧。